넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 보시죠. 이 인물의 목소리를 들어보세요. 전혀 다르죠. 화가 난, 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 속도도 빠르게, 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 높낮이도 높게, 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 그죠? 굉장히 신박하죠. 안녕하세요. 인공지능 아재입니다. 오늘 개발한 인공지능 오디오 생성 및 편집 툴 같은데요. 한번 사용해 봤습니다. 나온 지는 한 달 정도 돼서 지금 트위터나 이런 쪽으로 계속 홍보를 많이 하시는 것 같은데, 저는 6월 16일자로 올린 글을 보고 여러분들께 소개를 하려고 영상을 제작 중입니다. 신박했던 부분은 브루라든가 클로버를 사용하면서 아쉬운 부분이 많았었거든요. 왜냐하면 정해진만 사용을 했어야 되는데 마음에 안 드는 부분이 대부분이어서 나만의 목소리를 내가 만들고 또 거기에 감정도 좀 이입을 시키고 이러면은 전달하는 부분에 있어서 생동감이 넘치고 나만의 목소리를 만들어내면은 다른 사람과는 차별화된 영상을 구독자나 시청자들한테 전달할 수 있어서 이 구독의 효과 또 몰입도를 증가시킬 수 있는 부분이 있고, 감정이 또 이입이 될 수 있도록 구독자들께 편안한 감정, 그리고 감정의 전달, 이런 부분들이 훨씬 더 효과가 클 것이라는 생각을 했었는데, 그런 부분을 굉장히 아쉽게 느끼고, 그래서 제가 육성으로 작성을 했습니다. 그런데 제작을 하지 않고 인공지능으로 대사를 가지고 만들 필요가 있는 영상들도 굉장히 많거든요. 한 3분에서 4분, 5분 정보 전달성, 특히 저 같은 60대의 아재는 아무래도 발음이 젊은 분들처럼 생동감이 있지 않고 조금 느리기도 하고 전달하는데 항상 컴플렉스 같은 거라고 할까, 이런 부분을 의식하게 되었습니다. 툴은 그런 부분을 완전히 파괴를 시켜주는 거예요. 이 장점이 뭐냐면 목소리 만들기 기능이 있습니다. 제가 한번 만들어 봤어요. 건우경하라는 이름이 있죠. 이 부분은 건우하고 경하라는 여성 노인 따뜻한 부분을 합성해서 만든 겁니다. 여러분들께서 고유한 음색을, 보이스를 만들어서 이용을 하실 수가 있어요. 목소리 만들기에 들어가시면은 제가 목소리를 나연, 여성이고 청년이고 따뜻한, 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 지금 들리시죠? 다시 한번 들어보겠습니다. 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 그리고 이 부분도 감정을 한, 둘, 넷, 여섯, 여덟, 열, 열둘, 14가지 기본까지 합쳐서 14가지가 있습니다. 그러면은 친절한 목소리, 또 높낮이도 높게, 낮게, 속도도 빠르게 할 수 있습니다. 그러면 한번 다시 들어보겠습니다. 이제 합성하는 중이에요. 내가 마음에 드는, 그리고 대사의 내용에 따라서 환한 음색 또는 즐거운 음색, 기쁨의 음색 또는 친절한 음색, 이렇게 다양하게 여러분들이 만드셔야 되잖아요. 그런 부분들을 여러분들이 하실 수 있어야 구독자들께서 몰입해서 편안하게 들으실 수 있거든요. 그런 부분이 가능하게끔 해주는 이 툴입니다. 그래서 저는 트위터에서 보자마자 이걸 여러분들께 꼭 전달을 해드려야 되겠다. 왜냐하면은 자기 육성으로 제작하는 것도 좋지만 정보성 내용에서는 내 육성이 아니어도 가능한 부분이 굉장히 많거든요. 그런 부분에서 이용을 하시면 좋지 않겠느냐. 목소리를 다시 한번 들어보겠습니다. 경하를 오른쪽 대사 편집창에서 재생 버튼을 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 그럼 간단하게 다른 부분에서 남자하고 여자하고 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 그래서 이 여성의 비중을 좀 높이고 남성의 비중은 한 30%만 하겠다. 기본 높낮이를 약간 높게 하겠다. 빠르기도 느린 것보다는 약간 빠르게 조절하겠다 해가 한번 들어보겠습니다. 감정도 기쁨의 목소리로. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 보시죠. 이 나연의 목소리는 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 전혀 다르죠. 그리고 기쁨이고 화가 난, 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 속도도 빠르게, 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 높낮이도 높게. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 그죠? 굉장히 신박하죠. 다른 걸 해보겠습니다. 남성의 노인의 오른쪽 목소리와 대사 편집창에서
재생 버튼을 눌러 이 인물의 목소리를 들어보세요. 그러면 이런 음색은 연세 드신 분들 목소리니까 좀 싫어하겠죠. 자, 졸리는 목소리니까. 저도 마찬가지입니다만은 아자라. 이제 건우 여기에서 여성 목소리에 젊은 여성 목소리를 한번 넣어보겠습니다. 나연 씨를 또 오른쪽 대사 편집창에서 재생 버튼을 눌러 이 이렇게 하고 연세 드신 분의 차분함과 젊고 빠른 음색을 해서 기쁨의 표정으로 해보겠습니다. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 너무 높죠? 낮게. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 조금 근데 이거 높여보겠습니다. 한번. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 노인의 목소리가 많이 나오죠. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 이러면은 남자 중년으로 한번 해보겠습니다. 오른쪽 대사 편집창에서 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 차분함으로 한번 해보겠습니다. 친절하게. 넌 세상에 존재해서는 안 되는 것이 뭐라고 생각하냐? 굉장히 다양한 목소리를 물론 내 육성은 아니지만은 오히려 육성보다도 좋은 목소리를 빠르기, 감정 이런 부분을 조절하실 수가 있습니다. 그래서 제가 시범적으로 4가지의 목소리로 해서 조금씩 다르게 한 게 있습니다. 그걸 한번 들어보시겠습니다. 안녕하세요. 안녕하세요. 사회생활 44년차 은퇴한 현역 인공지능아재입니다. 오늘은 인공지능이 우리의 미래를 어떻게 바꾸게 될 것인가에 대하여 말씀드리겠습니다. 인공지능은 우리에게 축복일 수도 위협일 수도 있습니다. 지금은 아이 인공지능은 웃음소리도 들어갔죠. 20시간 불평 없이 성실하게 나를 위해서 일하는 비서이자 직원입니다. 인공지능은 미래의 세상을 바꾸게 될 것입니다. 인터넷 혁명보다도 훨씬 큰 혁명입니다. 그런데 일각에서는 인공지능이 위협이 될 거라고 사람들을 불안하게 합니다. 그러니까 놀라는 효과음도 들어갔고요. 여기에서는 그 아이들이 뒤에서 노는 배경음을 효과음을 넣기도 했습니다. 효과음과 중간에 입력을 했어요. 그러니까 이런 부분이 되면 대담식 사회자가 묻고 답변하는 형식의 영상도 내가 인터뷰를 하는 것처럼 자체적으로 제작을 하실 수가 있는 겁니다. 얼마나 좋은 툴이에요. 나는 국내에서 개발해 주셔서 굉장히 고맙다는 말씀을 드리면서 이 영상을 여러분들한테 아직 조회수가 17회밖에 안 돼요. 구독자가 145명인데 그리고 좋아요도 한 분도 안 누르셨네요. 그래서 제가 첫 좋아요를 인공지능 아재가 오딕에다 했습니다. 스타트업, 인공지능에 관련되는 기업들이 많이 나와서 세계 시장을 선도를 했으면 좋겠습니다. 이 오딕의 출연을 축하를 드리며 열심히 응원하겠습니다. 여러분들께서도 오딕을 지금 초기 단계니까 무료로 활용을 하실 수 있을 것 같아요. 제가 시범적으로 해봤고요. 여기에 몇 분들이 이렇게 올렸는데 많지는 않습니다. 지금 현재 인기 크리에이터가. 그래서 여러분들이 이 이용 가이드를 보면은 공지사항에 살펴보면 이런 부분들이 쭉 나와 있고요. 여러분들이 뭐 사용을 하시면 되니까 지금은 전부 무료로 사용을 하실 수가 있을 것 같은데 카카오나 네이버로 그냥 아이디로 하실 수가 있습니다. 계속 발전을 하고 있으니까 이 스타트업 기업을 많이 활용을 해주시고 국산이니까 애국심에 활용을 하라는 게 아니라 제가 생각할 때는 어떻게 응용을 하느냐에 따라서는 음성이 다 다르기 때문에 3사람, 4사람이 대담하는 형식의 나레이션을 영상을 제작하실 수도 있고 3사람, 4사람이 이 토론하는 형식 영상을 만드실 수 있고 용도가 무궁무진할 것 같습니다. 왜냐하면 음성이 각기 다르기 때문에 나만의 목소리로 하더라도 답을 하는 사람 질문하고 답하고 하는 상호 영상을 만들려고 하면은 한계가 있는데 이 오딕이라는 에디터 하시면은 활용의 분야가 굉장히 확대될 것 같습니다. 퀄리티 높은 영상을 제작할 수도 있고 오디오북을 제작을 할 때도 여러 사람이 등장하면서 대화하고 소설을 읽어줄 때 등장인물에 따라서 맞는 음색으로 부분 바꾸면서 아주 몰입감 있는 한 편의 드라마를 라디오 드라마를 만들 수도 있지 않느냐 하는 그런 생각도 해봤습니다. 실제로 그렇게 하시게 크리에이터들이 저는 뭐 그런 능력까지는 안 됩니다만은 제가 속도의 빠르기, 음색 높이, 감정 이런 부분들이 좀 있었으면 했는데 어떻게 그런 부분을 갈망하고 있다 보니까 제가 트위터에서 이렇게 바로 떠서 제가 관심을 가지고 있으니까 트위터에 추천이 돼가지고 노출이 돼서 보게 되었고 짧게 이용을 해보고 제작을 했습니다. 여러분들 많이 이용해 주시고 응원해 주시기 바랍니다. 저는 실제로 오딕하고는 전혀 관계없는 사람입니다. 여러분 좋은 정보로 다시 찾아뵙겠습니다. 구독, 좋아요, 알림 설정 해주시면 감사하겠습니다.